ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังกิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หนุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 20 เดือนมิถุนายน พุทธศักราช 2565 ซึ่งก็ตรงกับเดือนเก้าเหนือ แรม 6 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ต๋ามตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ ณ ขณะนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้มีจิตเป๋นกุศล ได้นำเอารายก๋านพระธรรมเตสนามรดกธรรมกำเมืองนี้ ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ขอขอบคุณอนุโมทนาเจ้าหน้าตี้ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านนำเอารายก๋านมรดกธรรมกำเมืองไปออกอากาศ ขอขอบคุณแก่ศรัทธาสาธุชนทุกท่านโตยตี้เปิดเครื่องฮับฟัง เป๋นบุญเป๋นกุศลตวยกั๋นเนาะ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องเจ้าคำหยาดฟ้ามาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย วันนี้มาเถิงต๋อนตี้ 8 ละ ในต๋อนตี้ 7 จะท้าวความหื้อฟังหน่อย ป้อออกศรัทธาญาติโยมตังหลาย หลังจากตี้นางยักษ์ได้ลักเอาเจ้ากุมารคำหยาดฟ้าไป เอาไปจากนางวิมาลาตี้ก่ำลังนอนหลับพักผ่อนอยู่ตี้ในก๋างป่าก๋างดง นางยักษ์ได้ลักเอาเจ้าคำหยาดฟ้าไป ในขณะตี้นางวิมาลาตื่นขึ้นมาก็บ่หัน บ่หันเจ้าคำหยาดฟ้าผู้เป๋นสามีผู้เป๋นคู่ครอง เซาะหาไหนตี้ไหนก็ได้ เซาะหาด้วย เซาะหาทั่วป่า บริเวณใก้เคียงตี้พักตี้นอนก็บ่หัน ตี้นางได้พลัดได้พรากจากสามี คือเจ้าคำหยาดฟ้าไปนั้น ก็เพราะวิบากกรรม จาตินึ่ง นางได้ไปเกิดมาเป๋นคนยากจ๋น เลี้ยงแมวไว้สองตั๋วละ เป๋นคนยากคนจ๋น เซาะหากิ๋นข้าว เซาะหากิ๋นเจ๊ากิ๋นค่ำ ในขณะตี้นั้นก็มีแมวสองตั๋วตี้เลี้ยงไว้ วันนึ่งนางได้เอาไปได้ป๋ามากะ เอามาป๋ามา เอามาเหลือจากเอามาแก๋งแล้วก็เอามาแร่ตากแห้ง ในขณะตี้นางเอาป๋าไปตากแห้ง หันแมวแม่ตั๋วนั้นเอาไปกิ๋น นางก็โขดละ บุบตี๋ไล่ บุบไล่ตี๋แถมบ่ปอ นำบ่นำใจ๋เอาเฮ้ย เอาแมวนั้นใส่ถุงไป ไปป่อยในก๋างป่าก๋างดงไก๋จากหมู่บ้าน นางเอาแมวแม่นั้นไปป่อย แล้วนางก็ปิ๊กมายังบ้าน นางได้สร้างบาปสร้างกรรมไว้กับตั๋วกับต๋น เกิดมาจาตินี้จึงได้พลัดได้พราก อันเป๋นตี้ฮัก จากคนอันเป๋นตี้ฮักของตั๋วไป นางอยู่คนเดียว เอาตางหน้าเป๋นไป เซาะหาไหนก็บ่ปะแน่ เตียวไปก๋างป่าก๋างบง บางก๋างดง หลายคืนหลายวันแหละ จ๋นไปพบยังเมือง รมตินคร เมืองรมตินครนี้มีพญาเจ้าเมืองจื้อว่าพันนวสา เมืองนี้อยู่อย่างกั๋นอย่างร่มเย็นเป๋นสุขเน่อ เมืองนี้ เมืองรมตินคร นางวิมาลานุ่งผ้าปุ๊ดๆ ขาดๆ มาหลายวันน่ะ ผ้าจ๋นปะปุ๊ดปะขาดเตียวมา มาเมินมานานหลายวัน เข้าไปพักอยู่ตี้ศาลา เข้าไปพักอยู่ตี้ศาลา เพราะเหนื่อย เตียวมาหลายมื้อหลายวัน เข้าไปพักยั้งอยู่ตี้ศาลา มีจายคนนึ่งจื้อว่าโจติกาและภริยา มีจายคนนึ่งจื้อว่าโจติกาและภริยา ภริยาจื้อว่านางกองศรี โจติกากับนางกองศรีคนนี้ โอ้ ซ้ำบ่มีลูกบ่มีเต้าเฮ้ย มาปะแม่ญิงคนนี้ โอ้ โจติกาก็อายุปอเฒ่าปอแก่ 60 ป๋ายแล้ว ก็ปอดีมาปะใส่นางวิมาลา ถามไปถามมา โอ้ สองผัวเมียกู้นี้เป๋นคนหุมกิ๋นหุมตานเนี่ย เป๋นคนใจ๋บุญสุนตาน เป๋นคนมีรักษาศีลเมตตาภาวนาเป๋นประจ๋ำเน่อ อยู่ในบ้านปัญจตคาม อยู่กั๋นอย่างร่มเย็นเป๋นสุข ก๋านตี้ได้อยู่ร่มเย็นเป๋นสุขก็เพราะมีผู้นำมีศีลมีธรรม โจติกาจาบ้าน ผู้มีใจ๋บุญใจ๋กุศลนี้มาหันใส่นางวิมาลา นุ่งผ้าปุ๊ดๆ ขาดๆ อยู่ตี้ศาลา ก็มีความอินดูสงสาร หน้าเศร้าหน้าหมอง ป้อจาบ้านก็ได้ถามไต่ถามนางวิมาลาว่ามาจากตี้ไหน เป๋นลูกหลานใผนี่ นางวิมาลาก็ได้ตอบต๋ามความเป๋นจริงว่า ข้าเนี่ยเป๋นลูกของพญาเจ้าเมืองก่อเน่อ เป๋นลูกของพญาปาราณสี หนีออกมาจากตวยคนฮัก อยู่ คนฮักก็เลยหายจากไปก็บ่ฮู้สาเหตุใด มาพักมาหลับมานอนกั๋นในไม้ป่า สามีหายไป บ่ฮู้ว่าไปอยู่ตี้ไหน ฮ้องหาตี้ไหน เซาะหาตี้ไหนก็บ่ปะ โจติกาจาบ้านได้หันได้ฮู้ดังอั้น ก็มีความสงสารนางโจติกา ได้ปลอบจิตปลอบใจ๋ หื้อก๋ำลังจิตก๋ำลังใจ๋ แล้วก็ปานางวิมาลาไปบ้าน เอาเป๋นลูกเป๋นหลานเหีย เปื้อจะได้สืบตระกูลของโจติกาและนางกาสีต่อไป พระธรรมเตสนาผูกตี้ 7 ก็จบลงเปียงแค่นั้น พ่อออกศรัทธาญาติโยมตังหลาย ขอขอบคุณเน่อ ตี้มาชมตางเฟซ แม่เดือนเพ็ญ ทิมวาง แม่สลินทิพย์ บุญเลิศ ตี้เปิ้นอยู่กรุงเทพฯ ปู๊น ขอขอบคุณอนุโมทนาตวย ลำดับต่อไปเปื้อบ่หื้อเสียเวลา ก็ขอพ่อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เจ้าคำหยาดฟ้าต๋อนตี้ 8 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง โพธิสัตเต วะเน วิหะรันติ ยักขินี คะเหตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างก็มีใจ๋บานจมจื้นปีติตื่นยินดี ได้ลาหนีกล้าพรากออกมาจากเรือนต๋น เตียวตวยคนตังหลายเข้ามาสู่วัดวาอาราม จิ เตียนต๋ามธูปไต้ ยอดอกไม้ดวงดี อัญจุลีกลมเกล้า ไหว้แก้วเจ้าสามประก๋าน แล้วก็สมาทานกดแขวด เอาศีลห้าศีลแปดไว้กับตั๋วกับต๋น เป๋นบุญกุศลส่งอยู่ หื้อได้อยู่ตี้ข้า แล้วยอมือสางขับไหว้ นั่งอยู่ใก้ฟังธรรม จงดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัสมิง โพธิสัตเต วะเน วิหะรันเต ยักขิเณ กะเหตวา ดังนี้เป๋นต้น ติดสืบส้นตวยไป บัดนี้แลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเจ้าต๋นองอาจ จื้อคำหยาดฟ้ากุมาร อันอยู่ดงดานป่าไม้ อันยักษ์ถอยไล่ปาหนีข้ามดงลีไปสู่ในตี้อยู่ถ้ำแก้วดังกล่าวแล้วหนหลัง อาทะยังไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่าเจ้าบุญหนาหน่อลาคำหยาด เจ้าคำหยาดฟ้ากุมาร กั๋นยักษ์บาปหาญเผตเฒ่า ลักปาเจ้าหนีไป เข้าอยู่ในเถื่อนถ้ำอันงามล้ำในใสสรีสิเนหา มีบ่ขาดกับยักษ์ห้าวหาญไพศาล ก็ย้อนต้องมนใบบอด จึงนอนกอดค่ำเจ๊ากับยักษ์เฒ่าเศร้าคืนวัน อันว่ายักษ์กุมภัณฑ์หยาบจ๊า ย่อมกลับเป๋นหน้าเป๋นสาวงาม รูปเปล่งเปล่าสะอาด พรรณพิราชโสภา กลิ่นก๋ายาหอมหื่น เป๋นตี้จื้นเอาใจ๋ มันจ๋าไขกล่าวถ้อยหวานดังน้ำอ้อยสูนตาล มักจ๋าหวานโอกาส บ่หื้อเจ้าน้อยนาฏไปไหน หื้ออยู่แต่ในถ้ำแก้วอันงามเลิศแล้ว เจียงคานว่าดงดานเถื่อนทอง โคเขตต้องดงรี อันตรายมีจุดาน ปุญสถานโพยภัย สัตว์ดงว่าจังไร ป่าไม้มีบ่ไร้เสือหมี ราชสีห์แรดจ๊าง เสือโค่งอ้างเอาคน ยักษ์ไพศาลหยาบร้าย เตียวต้องพ่ายไปมา เหตุนั้นนาผัวเจ้าควรอยู่เฝ้ากูหา ส่วนข้านี้นาหน่อเนา ขอเป๋นเจ้าข้าจ้วยใจ๊ หื้อเจ้าได้สุขเจยบาน หาอาหารข้าวน้ำสัพพะพร่ำเจียงจิ๋น หื้อเจ้าได้กิ๋นอิ่มต๊องในแห่งห้องคืนวาน ยักษ์กุมภัณฑ์พายเผต อันกลับเปตเป๋นแม่ญิง รูปเป่าปิงสง่า เหมือนดั่งสาวอายุ 15 แต๊ดีหลี แสร้งไขวาตีกล่าวถ้อย หื้อเจ้ายอดสร้อยหลงใหล หื้อมีใจ๋รักขอดปาตอดต๋นนาง หื้ออยู่ดงขวางถ้ำแก้วอันแต่งแล้วดูดี อันว่ายักขินีบาปเศร้า ย่อมตื่นเจ๊าตึงวันตึงวาน มันเร็วปันบ่จ๊าเข้าสู่ป่าดงรี ละหน่อมุนีหนุ่มเนา ได้อยู่เฝ้ากูหาดังนี้นาจะใจ๋ เปื้อไปเซาะไซ้หาอาหาร จุมกวางฟานลิงเม่นกระต่ายเต้นต๋ามดง หมู่ควายปงงัวเถื่อน สิงห์เสือเปื่อนแรดจ๊าง สัตว์ป่ากว้างดงตาล กันว่ามันยับได้บ่เว้นไว้ เอามากิ๋นเลือดตกดินย้อยหยาด บ่เว้นขาดเหลือหลอ ยักผมงอบาบาย กันกิ๋นอิ่มต๊องอิ่มไส้ของมันแล้ว เหลือซากบ่เหลือบ่เลียนเกี้ยง เหลือหลายก็พานผายนำกว่า เอาซากสัตว์ป่ามาไว้ตี้จิ่มใก้คูหา วันพูกมาเมื่อเจ๊าก็กิ๋นแถมเล่าบ่เหลือบ่ค้าง กระดูกก้างก๋องกั๋นมีอันนั้นหลายแหล่ เหม็นสาบแผ่ไปไก๋เต็มดงไพรเถื่อนตอง ใคว่อยู่ห้องดงรีก็มีหั้นแลนา ตาโต มหาสัตโต อันว่ามหาสัตว์เจ้า ตัณหาเข้าบังอำ กิเลสนำตั๋วถอย จักจ่องห้อยกุมใจ๋ หื้อหลงใหลหลิ่งลู่กับนาง กิ๋นกู้กิ๋นนี้ ต๋าเจ้าเกยดี มีมืดบอด บ่แจ้งรอดหันตาง เป๋นมัวฟางมืดเศร้า ตุ๊กค่ำเจ๊า ยินดีกับนางกาลีพายเผต ในห้องเขตคูหา ดังนี้นาจะใจ๊นับอันได้หลายวันก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งยามเจ๊า นางยักษ์เฒ่าขินนีเข้าดงรีป่าไม้ เปื้อไปเซาะไซ้หาอาหาร กิ๋นกวางฟานแรดจ๊าง สัตว์ป่ากว้างดงตัน ดังตึงวันตึงวันนั้นไส้ บ่เว้นไว้วันใด หน่อจอมไตรยอดซอย กึ๊ดข้าคอยสังกา ว่านางนี่นาพิราช วรรณะอาจเหลือคน อยู่ไพศาลเถื่อนทาม บ่หันอาบน้ำขัดสี ในต๋ามีกระด้าง พับต๋าข้างเป๋นครั้งเป๋นหน เนื้อตั๋วสาบแส่ว มักสอดแอ่วตึงต๋าดงตัน กันต๋าวันค่ำลา จิ่งอ่ายหน้าปิ๊กคืนมา มักใค่จ๋าบอกเล่าว่าป่าเศร้าดงรี สัตว์ป่ามีหยาบร้าย บ่หื้อเฮาค้ายขดออก ไปปายนอกคูหา ควรเฮาราอย่าจ๊า ยามมันส่อล่าแดนไก๋ รีบเร็วไวไปผ่อ หื้อแจ้งต่อต๋าต๋น ต๋ามไพศาลตี้ไก๋ หื้อฮู้ไขว้สัจจัง หน่อพุทธังกึ๊ดแล้วก็ออกจากถ้ำแก้วบัดเดียว แล้วก็รีบเร็วสอดล่าต๋ามในป่าดงไพร บ่ใก้บ่ไก๋แต่เล่า หันดูกเต้าเหมือนปูดอย หันมีรอยเลือดหยาดเหม็นขนาดนำหนา มีตึงดูกสัตว์นานาป่ากว้าง ดูกแรดจ๊างเสือหมี ดูกราชสีห์ควายเถื่อน มีกาดเกลื่อนก๋องก๋าน ปูนอัศจรรย์แต่เล่า สัตว์ป่าเศร้าตังหลาย สังมาต๋ายหลายแหล่ ละดูกแผ่ถมทอง อยู่เป๋นก๋องบ่ใหญ่บ่น้อย เรี่ยราดไขว้ดงดาน หน่อโพธิญาณยอดซอย กึ๊ดล้ำต้อยในใจ๋ ว่าแดนดงไพรดาวป่า บ่ล้างยักษ์กะก้าบาปหนา ได้สัตว์นานาน้อยใหญ่ บ่เว้นไว้กืนกิ๋น หรือคุดบินอากาศ ตั๋วห้าวหาดทารน กิ๋นสัตว์ไพศาลป่ากว้าง กระดูกก้างใหญ่ๆ หรือเสือลายคงแผ้วล่าสอดแอ่วดงรี ตังราชสีห์ตั๋วก้าแอ่วสอดล่าไพศาล กิ๋นยังคนน้อยใหญ่ ละดูกไว้ถมนา หรือสกุณาป่ากว้าง โลกกล่าวอ้างว่าหัสดี งวงงามีตวงตอด บินล่าสอดพายผ่าน กิ๋นสัตว์ตั๋วน้อยตั๋วใหญ่ ละดูกไว้นิจจา หน่อพุทธาน้อยนาฏ กึ๊ดตอยวาดในใจ๋ เล็งแลไปไขว่จอด ไปผับรอดคูหา ก็หันวัตถาเสื้อผ้า ตังเครื่องงาอลังก๋าน สร้อยสังวาลหลายแหล่ ตะตำวางแผ่ยายๆ มันเป๋นของโผยผายยักษ์เฒ่า หน่อพระเจ้าบุญนา ก็ฮู้ขียาตี้ตอย ว่านางยอดสร้อยสาวสะหรี รูปงามดีนิโสด แต๊ก็เป๋นยักษ์โหดกุมภาร ว่าแต่ตั๋วมันพิราชวรรณะอาจโสภางามนำหนา ภายนอกผ่อบ่ออก ภายในมันมีใจ๋ก่ำเก เหมือนดังถ่านมีน้ำมาน้ำมี ใจ๋กาลี ใจ๋กาลีก้าหยาบ บ่ฮู้บาป บ่ฮู้บุญ บ่ฮู้คุณ บ่ฮู้โต้ษ ใจ๋มันเหี้ยมโหดปาลา อุปมาเปรียบไว้เหมือนดังมารใหญ่กาลี มีกิเลสต่ำจ๊า ตัณหาก้าจังไร มักจ่องไปตางบาป อันก้าหยาบหึกหนา อุปมาแถมนึ่งเล่า เหมือนดังคนหนุ่มเฒ่าญิงจาย มีหลวงหลายใหญ่น้อย อันใจ๋ถ่อยหึกหาญ กระตำกรรมหยาบจ๊า มักบาปก้านานา บ่ดีเอามาอยู่ใก้ จั้งปาหื้อได้เครื่องขี ควรวิ่นหนีกาพราก หื้อไก๋จากเสียต๋น หน่อทศพลยอดสร้อย หันแล้วกึ๊ดลำถอยในใจ๋ แล้วก็รีบเร็วไวว่าว่อง หนีออกจากจ่องคูหา หนีดั้นเข้าป่าดงหนา จะใจ๋เข้าป่าไม้ดงตัน ก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้นนางยักษ์เฒ่าขีณี อันไปแอ่วดงรีสอดลา แล้วมันก็หวายหน้าปิ๊กขึ้นมา กันรอดคูหาตี้อยู่ ก็เข้าไปสู่ภายใน ก็บ่หันหน่อจอมไตรหนุ่มเนา นางยักษ์เฒ่าขีณีใจ๋บ่ดีไหวหวั่น หัวอกสั่นเฟือนไหว สังกาใจ๋หลายแหล่ กึ๊ดปับแผ่เววน ตุ๊กใจ๋ต๋นบ่น้อย ว่าเจ้ายอดสร้อยผัวกู เกยอยู่จูในถ้ำแก้ว สังกัดแก้วหนีหาย หรือเจ้าบุญผายไปลี้ซ่อนอยู่ต๋ามบ่อนคูหา หรือสัตว์ดงหนาหยาบจ๊า มากับคว้าเอาไป เป๋นฉันใดนั้นไส้ ควรเซาะไซ้ไปมา ตี้ถ้ำคูหานี้เล่า แม่นหน่อเน่าลี้ซ่อนต๋ามในบ่อนถ้ำแก้ว กันปะแล้วดังใจ๋ บ่หื้อไปไหนภาคหน้า จักหื้ออยู่กว่ากับกู มันคะนิงดูกึ๊ดเมี้ยนไขว้ ก็รีบเซาะไซ้ไปมาต๋ามคูหาถ้ำแก้ว เซาะหาผับไขว้แล้วก็บ่หัน ก็จ๋าไขเรียกร้องสนั่นก้องดงไพร เซาะสอดไซ้ไปลืมเล่า ต๋ามป่าเส้าดงดอน ต๋ามขอนนอนไม้เต้า ต๋ามด่านด้าวดงเร คุ้มไม้มีป่าหญ้า ต๋ามในป่ารอมคา ต๋ามธาราแม่น้ำในเถื่อนถ้ำดงดอย ก็บ่หันรอยผัวเจ้า นางยักษ์เฒ่าขีณีโศกามี เอาไม้เยียะร้องไห้ ก็เยียะเตียวไป ริร่ำไรกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเหยโนรา ไปลี้อยู่กว่าเสียใน เป๋นฉันใดเจ้าปี้หนีจากนี้ไกลกา หรือข้านี้นาต่ำก้อย บ่ถูกถ้อยต๋ามกอง ละปี้หมองหม่นเศร้า จิ่งไต่เต้าหนีไป เป๋นฉันใดบ่กล่าวหื้อฮู้ข่าว ต๋ามมียักษ์ ขินี บาปถอยริร่ำถอยจากกาย แล้วก็รีบกาไก๋บ่จ๊า ลัดเข้าป่าดงนา เปื้อเซาะแสวงหาหน่อเนามาเป๋นผัวเจ้าเหมือนดังเดิมอ่อน นางเซาะหาดั้นดงดอนเถื่อนทอง ปากมันก็ร้องโวยเวยว่า ปี้เอ๋ย เจ้าปี้ไปลี้อยู่เสียตี้ไหน บอกมาไวอย่าจ๊า ข้าจักกว่าไปหา ปากมันก็จ๋าจะใจ๊ ตี๋นมันก็ไต่ไปต๋ามปูดอย ต๋ามันก็เล็งกอยผ่อยังเจ้าน้อยหน่อบุญนา เปื้อเซาะหาเอามาเป๋นกู้ มารวมอยู่เป๋นผัว ซอบสู้หนัวรวมห้องในเขตห้องกูหาก็เมียนแลนา ตาโต มหาสัตโต อันว่ามหาสัตว์เจ้าหน่อพุทธา กั๋นจากกูหาธรรมแล้ว ก็รีบกากาดแก้วผายผาน ดั้นดงตันจะใจ๊ ลางเตื้อไต่ตี๋นดอย ลางเตื้อก็เตียวดินต๋ามป่า ลางเตื้อก็เตียวกว่าลงน้ำ ลางเตื้อก็ย่ำดินแดง หินคมแฝงลี้ซ่อนบาดต๋ามบ่อนป่าตานาง ตาตางดงหนายากแก่เป๋นหินแห่เหลือหลาย ก็อดผ่านผายจะใจ๊ เก็บลูกไม้หัวมันต๋ามดงตันป่าเซา กิ๋นต่างข้าวเตียวไป กั๋นค่ำตี้ไหนก็ยั้งพักจอด กั๋นแจ้งรอดก็ผายผัน หน่อมุนีนายยอดซอย กึ๊ดล่ำถ้อยสอนตนว่า อันใดเมาวนหลิงโล ไปเป๋นจู้ยักขา ก็ย้อนตัณหาเป๋นเหตุ ตั๋วกิเลสปาไป ปาหื้อใจ๋แตกม้าง บ่ได้ใฝ่อ้างพิจารณาเถิงกำจ๋าโอวาท อันนักปราชญ์จะไขว่า จิตผู้ใดนั้นโสด หมดจากโต้ษมลทิน ย่อมเจียงจินผ่องแผ้ว เป๋นดั่งดวงแก้วอันผาเสริฐ ปาหื้อเกิดสวัสดี อันว่ามลทินมีหลายแหล่ ตั๋วใหญ่แต๊มีสามประก๋าน ลำดับต๋ามตั้งแต่เก๊า คือราคะเล่าหัวตี้ โตสะมีติดต่อ โมหะก่อปริโยสาน สามประก๋านนี้เล่า หากเป๋นเก๊าปาไป หื้อใจ๋หลิงโล เข้าไปสู่ตางมัวดำ บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋า อุปมาเปรียบไว้เปื้อหื้อได้จ๋ำหมาย ดั่งดินทรายมุกมุ่น ปาน้ำขุ่นเป๋นตม หลับต๋า งมเซาะสอด บ่หันรอดปู๋ป๋า อุปมาแถมนึ่งเล่า เป๋นดั่งขี้เต้าธุลี แปดป้ายครัวดีแผ่นผ้า ก๋ายเป๋นฝ้ามัวดำ ก๋ายเป๋นครัวเก่าครัวเกื้อ ผิดจากเนื้อเดิมตี้ อุปมานี้ดั่งนี้ จุ่งกึ๊ดถี่คะนิงใน ดั่งน้ำใสสะอาด หันต้องตาดหินผา จักนำมากิ๋นใจ๊ ย่อมใจ๊ได้จุประก๋าน เครื่องครัวตานแผ่นผ้า บ่เป๋นฝ้ามัวดำ ย่อมจักนำมาใจ๊ ประดับประดาใส่ก๋ายา ย่อมงามต๋าจุเมื่อ ได้ใฝ่เอื้อยาวไป ก๋านจิตใจ๋คนใดสะอาด หมดเสี้ยงขาดมลทิน ย่อมเจียงจินผ่องแผ้ว เป๋นดั่งแก้วประภา ย่อมไกลกล้าป๊นจากตางตุ๊กข์ตางยากมารภัย จักได้เจยบานจืนจาตินี้ บ่มีตี้สงสัย กั๋นต๋ายไปพรากหน้าจากโลกลาเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดตี้ห้องฟ้าเลิศเมืองสวงสวรรค์ หน่อตะรงธรรมน้อยนาฏ กึ๊ดถอยวาดสอนใจ๋แล้วก็เร็วไว บ่จ๊าเตียวดั้นป่าดงนา ขึ้นดอยผาจะใจ๊ก็มีหั้นแลนา ตะตา ในกาละนั้น ยักษ์บาปใบ้ขีณี อันดั้นดงลีตวยเซาะหา ก็มารอดตี้ตี๋นดอย มันหันรอยตี๋นกว่า เตียวลัดป่าดงนา มันก็ฮู้ขียาตี้ถ้อยว่ารอยตี๋นน้อยนี้เล่า เป๋นรอยตี๋นเจ้าตะรงธรรม ยักษ์ดงดำบ่จ๊าก็รีบกว่าพายผัน ดาจักตันหน่อเนามันสาบกิ๋น จะกิ๋นคนเจ้าบุญนา ก็ใค่จะเรียกร้องเสียงดังก้องดงรี ส่วนหน่อมุนียอดซอย ฮู้ว่ายักษ์ถอยตวยมา ก็รีบไกกาจะใจ๊ขึ้นดอยใหญ่ผันผาย ยักษ์ผีพายบาปเศร้าหันหน่อพระเจ้าไก่วอยวอย อยู่ป๋ายดอยเหล่งลา ก็เอิ้นกว่าเวยเวยว่าเจ้าปี้เอ๋ย ผัวเจ้า ข้าน้องเน่าวิ่งตวยมา รีบมาหาอย่าจ๊า หื้อน้องล่าเจยจม ได้อภิรมย์ดังก่อน ยามอยู่บ่อนคูหา หน่อพุทธากิ่นกูอันเตียวอยู่แป่ดอย ไก่จอยวอยลิ้วโหลด หันยักษ์โหดตวยมา ก็ใค่จะตอบถ้อยว่าดูลาอี่ใจ๋ถอย ยักษ์ขีณี ตั๋วกาลีหยาบจ๊า ตัณหาก้าจังไร กูหลงใหลจื้นสู้ ได้เป๋นจู้มาก็นานวาน กึ๊ดผายผันแล้วตื่น อย่ามีใจ๋จื้นกับกู จุ่งกึ๊ดดูเถิงเหตุ มึงเป๋นยักษ์เป๋นเผตพงพาย กูเป๋นป้อจายอันประเสริฐ เจื้อจะเลิศเป๋นคน มึงจุ่งหนปิ๊กคืนไปสู่ยังตี้อยู่ถ้ำคูหา อย่าได้มาหาข้า จุ่งหวายนาปิ๊กคืนไป จุ่งตัดใจ๋หื้อขาด เถิงร้อยจาติปันปี๋ก็บ่ยินดีจ่องอ้อย กับยักษ์ถอยปาลา ตั๋วตัณหากาหยาบ ตั๋วเหม็นสาบเหม็นแห้ง เนื้อหนังแห้งเถิงท้อง เหมือนดังหนังก๋อง แต่เล่าหน่อโพธิสัตว์เจ้าจอมธรรม ไขกำด่ายอเป๋นกำป้อแต่งใจ๋ ด่ายักษ์จังไรจะใจ๊ เปื้อหื้อยักษ์บาปใบ้ปิ๊กคืนไปสู่ยังตี้อยู่คูหาแลนา ตังสุดตวาในกาละนั้น ยักษ์บาปใบ้ขีณี ได้ยินวาตีกล่าวถ้อยแห่งเจ้ายอดซอยบุญนา ก็มีโกธาโขดกาเยียะตั๋วสูงกว่าต้นไม้ มีต๋าใหญ่แต่เล่า กำไม้เต๊าทันต๋า หล่อเข้ามาบ่จ๊า หมายจะฆ่าหน่อมุนี เจ้าบุญมียอดซอยหันยักษ์ถอยดงไพรแล่นเร็วไวมาใก้ ก็ยอมือไหว้พ่อป้อพระฤๅษี ต๋นเป๋นครูดีตั้งแต่เก๊า อันสอนเจ้าได้ฮู้ยังมวลหมู่สัพพะมนต์สิบปา ก๋านยักษ์ขามารอดจักกำกอดเอาเจ้าข้าหน่อเน่าบุญผี หน่อมุนียอดซอย หันยักษ์ถอยใจ๋หาญกระตำก๋านหยาบจ๊า จักฆ่าต๋นต๋าย ก็ผันผายวายวาด ยู้ยักษ์ห้าวหาญขีณีจากคีรีตกตอด ยักษ์กิ้งลงดอยตี๋นดอย ยักษ์ต๋ามอยห้าวหาญ ล้มลงฟาดดินฟ้าดินดาน ดังปานดาฟ้าผ่าได้ 105,000 ปี๋ ก็มีอั้นแลนา โส โพธิสัตโต อันหนอโพธิสัตว์เจ้าบุญบ่เศร้า จื้อคำหยาดฟ้า กัญญากามวยม้าง ต๋ายอยู่ข้างดอยผา ก็ไก๋กาเตียวไต่ ผ่อยักษ์ใหญ่คินี อันว่าซากยักษ์กาลีใบบอด กั๋นม้วยมอดวำวาย ก็กาบก๋ายบ่จ๊า เป๋นสัตว์ปิดก้านานา คืองูสิงสาเห่าหอม งูค่อนก้อมเหลือหลาม จักเข้งามต๋ามแม่น้ำ จักเข็บพร่ำแมงเว่า ยุงบินเล่าบ่ย่อง ตังแมงป่องตอมแตน ปิ๊ดมันแควนหลายหลาก ต่างออกจากซากยักษ์ขา หนอพุทธาหันแล้วก็รีบกาดแก้วผายผัน ดั้นดงตันซื่อหน้าบ่แวะกว่าไปใด เอาปาหมายใจ๋เซาะสอดหานางแก้วยอดมาลา จักต๋ายกว่าว่าอยู่ หรือปิ๊กไปสู่เมืองหลัง ไปหายังป้อแม่อันอยู่แก่ปุรี หรือเสือหมีหยาบจ๊าไปกับคว้าไปกิ๋น หรือนกบินบนอากาศบินมาสวัดเอาไป แดนดงไพรป่าไม้ดูกว้างใหญ่เหลือต๋า หนตางหาได้ยากเตียวก็ลำบากเหลือหลาย ปี๋นป่าหวายปงหญ้าบ่ฮู้กว่าตางใด เฮาจักไปเซาะไซ้บ่ฮู้ว่าไปได้แต๊ดีๆ บ่ต๋ายหนีเสียแล้ว บ่กาดแก้วตวยกั๋น กำมาตันตอบสาย ย่อมตกร้ายวำวาย ย่อมจักต๋ายม้วยม้าง ได้ห่างร่างกั๋นไป บ่มีอันใดมั่นเตี้ยง ฮู้ความเหงี่ยงเพตา เป๋นธรรมดาแห่งโลก ย่อมมีสุขมีตุ๊กข์มีโศกสูนกั๋น หนอตะลงธรรมหนุ่มเนา สอนตั๋วเก่าในใจ๋ แล้วก็เตียวไปจะใจ๋ ดั้นป่าไม้เตียวปอย ลางตี้ก็ลอยข้ามห้วย ปุปั่นป่าก้วยเลียบนาตี จับลางตี้ก็ลงน้ำ บุบุญย่ำหนามนา เตวบุตรเตวดามวลหมู่ อันมีอยู่ดงตาล ก็ปากั๋นเฝ้าผ่อ หื้อเจ้าน้อยหน่อไปดี หน่อมุนีหนุ่มเนา ดั้นป่าเศร้าดงต่ำ ต๋ามกำแต่ไท้อันสร้างไว้ตวยมา ได้ 20 วันบ่เศษ ก็โผดเขตเมืองไพศาล ไปรอดเมืองคน ไปนอกแดนดาวขอกปุรี หอเรือนมีหลายแหล่ ตั้งอยู่ยายแผ่กั๋นว่า เจ้าไปรอดสู่ไปหา ไปหันศาลาตี้ยัง ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังเจ้าคำหยาดฟ้า ผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมาร ตอนตี้ 8 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้จบไปก็จะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้เจ้าคำหยาดฟ้าหน่อโพธิสัตว์เจ้า อยู่กับยักขินีมาเป๋นเวลาอันเมินอันนาน จ๋นป้อลืมเถิงนางวิมาลาละ วันนึ่ง นางก็ออกไปหาอาหารตั้งแต่เจ๊าละ ส่วนเจ้าคำหยาดฟ้าปกติบ่ไปไหนหรอก อยู่แต่ในถ้ำต๋ามกำสั่งของนางยักขินี เอ๊ะ วันนี้กึ๊ดว่า เอ๊ะ เฮาลองออกไปแอ่วนอกถ้ำดูเนาะ เจ้าคำหยาดฟ้าหน่อโพธิสัตว์เจ้าก็แอ่วไปนอกถ้ำละ ฝืนกำสั่งของนางยักษ์หรอ ก็เลยออกไป หู ไปหันก๋องกระดูกพะเนินเทินทึก หันก๋องกระดูกจ๊าง กระดูกม้า กระดูกเสือหมี โอ้ เหมือนปูเหมือนดอย เ ป๋นกระดูกสัตว์ร้ายต่างๆ นานา มีแผวกระดูกคนปะแน่ พร้อมกำนั้นก็ โอ้ นึกขึ้นได้ เอ๊ะ นางตี้เฮาฮักตึงวันนี้มันต้องเป๋นยักษ์แน่ละ ต้องเป๋นยักษ์ วันนึ่งมันจะต้องกิ๋นเฮาแน่ๆ ละ เมื่อนึกได้อย่างอี้ หันอย่างอี้ เจ้าหน่อโพธิสัตว์เจ้า เอาละ เฮาอยู่บ่ได้ละ ต้องหนี เพราะนางนี่เป๋นยักษ์นี่ ถะแหลงออกมาเป๋นสาวงาม หื้อเฮาหลงใหลด้วยกิเลส เพราะเฮามีราคะลู เจ้าเตือนตั๋วเก่า เฮามีราคะ เฮามีกิเลสนู จึงหลงใหลนางนี่น่ะ มาเป๋นจู๊กับนางนี่น่ะ รีบเดินตางออกจากถ้ำ หนี พอเอาตั๋วหนี รีบหื้อป๊นจากนาง เมื่อเจ้าหนีไปได้สักบึด นางยักษ์ก็ปิ๊กมาละ ไปเซาะว่าหากิ๋นมาอิ่มต๊อง มันก็ปิ๊กมายังถ้ำ ผ่อหาเจ้าคำหยาดฟ้าตี้ไหนก็บ่หัน ปู๊ นางตกใจ๋ ว่าผัวข้าไปไหน เซาะหาตี้ไหนในถ้ำก็บ่หัน ออกไปนอกถ้ำ ฮ้องหาเต้าใดเต้าใดก็บ่ปะบ่จวบ บ่ได้ยินเสียงตอบ ฮ้องเต้าใดเต้าใดก็บ่ปะ เซาะไปต๋ามดอยห้อมห้วย จ๋นก็บ่ปะ นางก็ฮู้ว่า เจ้าผัวข้านี่ต้องหนีละ ตวยละ นางก็ตวยไป ตวยไป ฮ้องไป ตวยไป ตวยไป ไปปะกั๋นปู๊นน่ะ ป๋ายดอยปู๊น หันเจ้าวอยๆ อยู่ป๋ายดอยปู๊น นางก็ฮ้อง เจ้าก็บ่ปิ๊กมา หน่อโพธิสัตว์เจ้าก็ โอ้ ข้าบ่ปิ๊กไปแล้ว นางเป๋นนางยักษ์ นางเป๋นคนบาปกล้ากาลี ข้าหลงใหลเจ้าก็เพราะกิเลสตัณหาของข้า หน่อโพธิสัตว์เจ้า ใจ๊เวทมนตร์ละ ใจ๊เวทมนตร์ตี้ได้ฮ่ำได้เฮียนมาจากป้อพระฤๅษีละ ต่อสู้กับยักษ์ ต่อสู้กับยักษ์ ยักษ์ล้มหายต๋ายจากไป ด้วยมนต์คาถาของหน่อโพธิสัตว์เจ้า พ่อศรัทธาญาติโยมตังหลาย นางยักษ์ต๋ายไป ต๋ายไปแล้ว ปุดโธ่ เป๋นอะหยัง เป๋นสัตว์ร้ายต่างๆ นานา บุบุ่นออกจากตั๋วนางมา เป๋นเสือ เป๋นสิงห์ เป๋นจักเข็บแมงป่อง เจ้าก็รีบหนีไป หน่อโพธิสัตว์เจ้าก็รีบหนีไปละ ได้หลายวันหลายคืน เดินไปเถิงปะหมู่บ้าน ก็ไปพักอยู่ตี้ศาลาแห่งนึ่ง เป๋นเมืองอะหยังก็บ่ฮู้ พ่อศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนต่อไปเนาะ สำหรับวันนี้ก็ขอยุติเจ้าคำหยาดฟ้าไว้เพียงแค่นี้ ก้อยติดต๋ามฮับฟังกั๋นในโอกาสต่อไป เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 เนาะ พ่อศรัทธาญาติโยมตังหลาย ขอยุติก๋าน ขอเจริญพรเกตถวาเนาะ เกตถวา ทำหน้าตี้ตี้ดีตี้สุด ตี้อันนี้ใผทำหน้าตี้หื้อดีตี้สุด ก็ขอขอบคุณเนาะ ขอขอบคุณตี้มาชมตางเฟซตังหลาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ พ่อศรัทธาญาติโยมตังหลาย ได้ฮับฟังพระธรรมเตสนาไป ก็ได้ข้อเตื๋อนสติ ว่าเจ้าคำหยาดฟ้าหลงใหลในนางก็เพราะมีราคะตัณหาในต๋นในตั๋ว จึงทำหื้อหน้ามืดต๋ามัว เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะ แม่หลวงสายฝน ค่ะ ชัดเจนเจ้า อ๋อ ขอบคุณ พระครูสบายดีไหมเจ้า อ๋อ สบายดี สบายดี ปกติ เจ้า แม่หลวงสายฝน สบายดีเนาะ สบายดีเจ้า โอ้ ขอบคุณบุญรักษาเน้อ ให้กำลังใจท่านพระครู บุญรักษา เจ้า อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังดีนะเจ้า โอ้ ขอบคุณแม่สายทองเน้อ เจ้า ฟังชัดเจนดีเนาะ 75 นี่นะ เออ ขอบคุณ ขอบคุณ คำหยาดฟ้านี่ก็ยาวละ เออ ขอบคุณเน้อ บุญรักษา แม่สายทอง แม่สายทอง เจริญปอน ไหว้สาครับผม โอ้ น้องเบลกา ครับ ฟัง 104 นะครับ โอ้ 104 เปิ้นถ่ายทอดอยู่กา ใช่ครับ วันนี้พระครูวิสิทธิ์ผมมาก็ โอ้โห โอ้ ได้มีโอกาสได้ฟังไปเนาะ ได้ฟังหยาดฟ้าทั่ว โอ้ ขอบคุณเน้อ ขอบคุณตี้ร่วมทำบุญมาวันนั้นเน้อ ครับ เจ้า ครับผม อ๋อ น้องเบล วันนั้นไปเอาของไปหื้อ มามอบหื้อน้องเบล น้องเบลเปิ้นก็ฝากก๋านเทศน์ก๋านธรรมมาตวย เจริญปอน ฮะ อันนี้ใผก่อ เจริญปอน โอ้ สายหลุดไปละ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู โอ้ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ โอ้ แม่สุแก้ว ติดต๋ามเจ้า คำหยาดฟ้าผูกถ้วนแปดแต๊เนาะเจ้า โอ้ ขอบคุณ ฟังชัดเจนดีเนาะ แม่สุแก้วเนาะ เจ้า โอ้ มนต์ยักษ์มันคลายไปแล้ว ได้ปิ๊กบ้านปิ๊กช่องนะเจ้าเนาะ โอ้ มนต์คาถาของ เจ้า มาก็ ฟังอยู่เด้อเจ้า เป๋นก๋ำลังใจ๋เด้อเจ้า เปิ้น กราบไหว้สา เจริญปอน สาธุ สาธุเจ้า เปิ้นได้ฮ่ำได้เฮียนมาจากป้อพระฤาษี เจริญปอน ครับ พระครูเจ้า ได้ฟังอยู่เด้อ แม่หยังก่อ แม่เรือน แม่เรือน แม่เรือนแสนต๋อ จ้า วังเหนือเนาะ ชัดเจนดีเนาะ โอ้ เจ้า ฟังชัดเจนดี ขอบคุณแน่แม่เฮือนเน้อ เจ้า บุญรักษา อยู่ดีมีสุข แม่เฮือนแสนต๋อ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่คำนวณ ชัยสอน โอ้ แม่คำนวณ ฟังชัดเจนเนาะ แม่คำนวณเนาะ เจ้า ชัดเจนชัดดีเจ้า ฟังได้สาระพ่องเนาะ เจ้า ได้สาระอยู่ เออ เจ้า มีสาระนักเจ้า อ๋อ ดีละ ดีละ มีความรู้เจ้า มีข้อเตือนสติเนาะ เจ้า เตือนสติ เตือนสติเฮาเนาะ เออ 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 บุญรักษา เจ้า บุญรักษา เจ้า เจ้า กราบไหว้สาเจ้า แม่คำนวณ เจริญปอน ครับ ไหว้สาครับท่าน พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ชัดเจนดีครับ โอ้ ดีละ ดีละ ได้สาระข้อเตือนสติ ในเนื้อหาสาระพระธรรมเตสนา ครับ ครับ ได้สติดี พ่อบุญธรรมสบายดีเนาะ ครับผม สบายดีครับ บุญรัก สบายดีเนาะ เออ สบายดี บุญรักษาเน้อ ครับ ครับ กราบไหว้สาครับ ดีมีสุข เจริญปอน ไหว้สาตุ๊ลุง ติดต๋ามรับฟังอยู่เด้อครับเด้อ พ่อหนาน เสียงม่วนดี เขาเข้าใจ๋ มีสาระประโยชน์นักหนาครับ อ้าว พ่อหนานเนาะ ครับ พ่อหนานประเสริฐ บ้านนาแดง อำเภอ ประเสริฐ บ้านนาแดง จังหวัด ได้ยินเสียงแล้ว โอ้ จังหวัดน่าน หันหน้าหันต๋าอยู่ตลอดครับ เออ เกยหันเนาะ ครับ แม้แต่ว่าอยู่ไก๋ ใจ๋มันเถิงครับ โอ้ ดีละ ดีละ เกยหันเนาะ พ่อหนานเนาะ ครับ เออ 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 เกยหัน เปิ้นเมื่อไปทอดผ้าป่า มีโอกาสก็มาแอ่วนำ เออ ได้มีโอกาสวันหน้ากั๋นเนาะ ครับ อ๋อ มาหนองปลาข่าแล้วจะปักอันนะครับ เออ ดีละ ดีละ บุญรักษาเน้อพ่อหนานเน้อ เออ ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว เออ เช่นเดียวกั๋น เช่นเดียวกั๋นเน้อ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ เจริญปอน แม่จัน แม่จัน เจ้า เลื่อนสาย อยากมาก็ต๋ายไปแล้ว ได้ไปสอนนางเอกต่อไปแล้วมัน จะได้ปะกั๋นอยู่แล้ว นางเอก พระเอกอะเนาะ โอ้โห กู้กั๋นนี่ เออ กู้บุญบารมี เจ้า มันได้จากกั๋นก็เพราะวิบากกรรมอะ ตี้ได้สร้างไว้ นั่น คนเฮาหนีบ่ป๊นจากกรรมตี้ทำไว้ ใช่ กรรมมัน เออ หมดไปได้ปะได้ หมดกรรมหมดเวรก็จะได้อยู่ดีมีสุขเนาะ อ๋อ ขอบคุณแม่จัน เจ้า ไหว้สาเจ้า เจริญปอน บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า เจ้า โทรมาจากแม่วางเนาะ แสนพรหม แสนพรหม เจ้า แม่วางตุ้งปี๋ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี เออ โอ้ ชัดเจนดี กรรมมีแน่นอน พระคุณเจ้า นั่นแหละ กรรมมันหนีบ่ป๊น เจ้า หนีอย่างอื่นหนีได้ แต่กรรมนี่หนีบ่ป๊น เจ้า จะหนีไปอยู่ คติสอนใจ๋ ตี้ไหนก็ต๋าม เจ้า สาธุนะเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอินเนาะ เจ้า โอ้ สะเมิง ดีเนาะ ม่วนกู้เรื่องเนาะ ธรรมนี่ก็เนาะ โอ้ ม่วนกู้เรื่องอะ ทางฟังไปเต๊อะ สาระธรรมกำเมือง โอ้ นั่นน่ะ เป๋นตี้น่าฟังของคนเฒ่าคนแก่ สุขภาพเน่อ ท่านพระครูเน่อ โอ้ เช่นเดียวกั๋นเน่อ แม่อุ๊ยอินเน่อ เจ้า สาธุเจ้า โอ้ อุ๊ยอิน แม่สาบสะเมิง เจริญปอน กราบไหว้สาเจ้า พระอาจารย์ โอ้ แม่ตุ๊กะ เจ้า แม่ตุ๊ แม่ตุ๊ต้องฟังเป๋นประจ๋ำ โอ้ ฟังประจ๋ำเลยเนาะ โอ้ เป๋นบุญเป๋นกุศล เออ ฟังธรรมเมือง ฟังธรรมนี่เป๋นโอสถอันนึ่งเนาะ ทำหื้อมีจิตใจ๋จุ่มจึกเบิกบานเนาะ กั๋นอยู่เนาะ ขอบคุณแม่ตุ๊เน่อ เจ้า ก๋ำลังใจ๋เน่อ โอ้ แต่กะอย่างเดียวกั๋นนะ แม่ตุ๊ก็มีก๋ำลังใจ๋แม่ตุ๊ตวย เจ้า บุญรักษาเน่อ เจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทร แม่ขะเจียว วงคำ ฟังอยู่เน่อเจ้า โอ้ โทรมาจากลำปางเนาะ บ้านบวกกว่าห้าเจ้า โอ้ บวกกว่าห้า บวกกว่าห้า ป่าซางนี่เนาะ เจ้า โอ้ ฟังชัดเจนดีเนาะ แม่บวกกว่าห้าเนี่ย เจ้า ชัดเจนดีเจ้า โอ้ ดีแล้ว เป๋นบุญเป๋นกุศลเน่อ เจ้า ฟังกู้ต๋นกู้องค์ โอ้ เจ้า ดีแล้ว ฟังไปเรื่อยๆ ขอให้ใจนะเจ้า บุญรักษา อยู่ดีมีสุข สาธุ สาธุ ก๋านฟังธรรมเป๋นโอสถอันนึ่ง ทำหื้อจิตใจ๋เบิกบาน ทำหื้อมีความชุ่มชื่นเบิกบาน เป๋นบุญเป๋นกุศลละ ตื่นมาเจ๊ามา ทำก๋านทำงานไปตวย นอนฟังไป นั่งฟังไป เป๋นบุญเป๋นกุศล ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควร บัดนี้ก็ได้จะหมดเวลาละ ก็ก่อนตี้จะจากไปก็ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมตี้เปิดเครื่องฮับฟังในเจ๊านี้ จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ เป๋นบุญเป๋นกุศลตี้ได้ฟังธรรมกำสอนของพระสัมมาสัมพุทธเจ้าทุกรายก๋านทุกต๋นทุกองค์ บุญกุศลเหล่านี้ก็ขอหื้อต้านตังหลายมีอายุมั่นขวัญยืน อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ มีโจคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งนึ่งประก๋านใดก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุคู่จุคน อายุวัณโณสุขังพลัง